제가 정말 억울한 이야기를 들려드리겠습니다 고통의 근원 160억 분배금을 받았는데 지금 왜 137억밖에 없느냐 견장 스타포스를 했습니다 견장이 일단 20성까지는 갔고요 20성에서 21성 도전하다가 원트펑 했어요 벨트 이것도 마찬가지로 20성에서 21성 원트펑 야 말이 되냐 이게? 그 정리하고 있는 거 알고 계시죠? 닉네임 그 맨하 분 일단 빼주십시오 감사합니다 사기가 아니야 이러다 또 깨진다니까? 이러다가 7%? 아 이거 진짜 근데 되는 날에 하는 게 맞긴 맞는데 그치? 21에서 터질까 봐 되게 불안해 뭔가 잘 되면 메이플은 잘 되면 불안한 게임이야 어 잠깐 잠깐 이거 멈춰야 돼 이건 멈춰야 돼 이건 되는 날이 아니야 이거는 어 이거는 아니야 오늘은 진짜 이거라도 22성 가면 이득이에요 여기서 깨져야 방송이 산다고? 나는 행복하면 안 되는 거야? 내일 할게요 내일 할게요 일단 견장 살리고 내일 할게요 아니 뭐는 이게 뭐? 파격률 몇 프로라고? 이게 지금? 아 오늘 뭔가 되는 날이다 아 다행이다 진짜 다행이다 진짜 자 그래 이렇게 되면 이득이지 그래 파괴? 2%? 뭐 그래 괜찮아 22성 갔으니까 야 이거 오늘 좀 되는 날이다 싶었는데 벨트만 되는 날이었던 건가? 안 되는 줄 알면서 왜 그랬을까? 안 되는 줄 알면서 왜 그랬을까? 밍추님하고 스타포스 내기를 했던 그 장소에서 한번 해보자 아니 10원은 되게 빨리 가 아까부터 어떤 분일지 이제 내가 궁금해지기 시작해 왜 이래? 야 2.1% 맞아 이거? 봐봐 이게 10원까지 빨리 온다니까 파격률은 2.1%면서? 야 이거 진짜 뭐 이상한데 이거? 와 말도 안 돼 뭐 50억을 넘게 날렸어 지금 미쳤습니다 진짜 말이 되겠습니까 이게? 운 거는 아니고 몇 프로냐 이게? 2.8? 미안해 미안해 그냥 18성까지만 복구만 해줘 미안해 진짜 내가 더 이상 안 할게 18성하고 더 이상 안 할 테니까 원래 18성이었던 것까지만 돌려줘 제발 야 이거 결국 깨지겠다 이거 삘 보니까 결국은 깨지겠다 제발 35억밖에 안 남았어? 이걸로 22성 진짜 딱 하나라도 보내면 진짜 딱 하나라도 보내면 스타버블 아 눈나 버스터 들으면 운 좋아진다고? 비니 뚜라 펫뚜치야 하락하는데? 실패하는데? 목소리가 내게 아니고 다른 사람 거라고 그렇다고? 네가 원하면 언제 어디서나 날 만날 수 있어 핑크핑크한 매력에 녹아버릴 걸 스폰라인 두 손잡고 같이 여행을 떠나니 우리 함께라면 두려워지 않아 같이 부르면서 하면 될 거라고? 오케이 떠나 멀리 우리 함께라면 두렵지 않아 아침부터 저녁까지 아침부터 저녁까지 베이비 톡톡 시선 강탈 화려함에 모두 톡톡 날개를 활짝 펴고 드레스업 I'll fly away 내 맘에 핑크가 버블버블 밤하늘 별처럼 버블버블 어느새 내 입가에 웃음이 활짝 내 맘에 핑크가 버블버블 밤하늘 별처럼 버블버블 니가 내 곁에 있다면 그곳이 더 넌 커져만 가 잠깐만 나 심장 지금 너무 뛰거든 파도처럼 밀려오는 코끝지밋 감정들을 깎아 이제 난 놓치지 않아 내 맘에 핑크가 버블버블 밤하늘 별처럼 버블버블 어느새 내 입가엔 웃음이 활짝 내 맘에 핑크가 버블버블 밤하늘 별처럼 버블버블 니가 내 곁에 있다면 그곳이 나의 무대 나의 무대 나의 무대 나의 무대 와 스탑업을 트니까 진짜 가는 거라고 이게? 와 이거 신발 4개 샀는데 다 팔아도 되잖아 이거 게레전조네 와 이제 견장 솔직히 10억으로 안 되겠지? 10억으로 솔직히 이거까지는 솔직히 좀 욕심이죠? 흐흐흐 바프라이아웨이 내 맘에 핑크가 버블버블 밤하늘 별처럼 버블버블 니가 내 곁에 있다면 그곳이 나의 무대 아 견장은 캐치 유어 스타나 스마일을 들어야 된다고? 오케이 스마일 러브 유 널 생각하면 매일 웃음이 나와 언제나 둘이 만들어 갈 이야기 The Story is Maple 설레는 모험도 우리 같이 있어 행복한걸 즐거운 인사 기쁘게 만든 추억 I need you and with you 늘 지금처럼 함께하자 스마일 러브 유 널 생각하면 매일 웃음이 나와 설레는 기분 꼭 오늘은 잘될 것만 같아 고맙고 행복했던 날들 나와 함께 해줄래 언제나 우리 둘이 섬이라 그대 너뿐이야 메이플 스마일 러브 유 가까이 둘이서 항상 웃게 해줄게 이만큼 왔어 우린 떼려야 뗄 수 없는 사이 난 럭키 니가 있어 럭키 열 번은 말할 수 있어 언제나 우리 둘이 섬 미라클데이 너뿐이야 메이플 하늘을 닮은 것처럼 해맑게 웃는 너의 미소를 지켜주고 싶어 한 걸음 두 걸음 계속 돼 모험도 꿈에 세계도 내 있는데 하하하하 하하하하하하 하하하하